저희 아빠는 당뇨 때문에 직접적인 설탕을 안 드셔서 엄마가 그 대신 꿀을 탄 음식을 해주시는데요. 꿀이 몸에 좋다는 거 다들 아셨지만 어떤 음식이랑 같이 해 먹으면 아침이 행복해질 수 있는지 알려드리겠습니다. 인류 역사상 가장 오래됐으며 가장 완벽한 슈퍼푸드인 꿀. 사실 꿀은 동서고금을 막론하고 너무나 귀한 음식이었기 때문에 액체로 된 금이자 고대 그리스에서는 신들의 식량으로 불렸을 정도인데요. 특히나 단맛을 내는 설탕이 100% 당으로 이루어진데 반의 꿀은 포도당과 과당이 70%, 그리고 나머지 30% 비타민과 미네랄 수분 등으로 채워져 있기 때문에 단맛을 내면서도 영양소는 아주 풍부한 음식입니다. 특히 술을 마신 다음날 꿀물이 국민 숙취의 소재인 건 모르는 사람이 없을 정도인데요. 아빠들이 거하게 회식을 하고 오신 다음 날의 안성맞춤입니다. 이렇게 몸에 좋은 꿀은 천연 항생제, 천연 소화제, 그리고 천연 피로 회복제 등 불리는 이름도 참 다양하죠. 하지만 이런 꿀도 어떤 음식과 함께 먹느냐에 따라 우리 몸에 보약이 될 수도 있고 오히려 독이 될 수도 있다고 하는데요. 오늘 영상을 끝까지 보시면 꿀과 함께 먹으면 그 효능이 배가 되어 보약이 되는 음식 3가지와 체내 흡수율을 극대화시켜주는 레시피, 그리고 내 몸에 좋은 진짜 꿀 고르는 꿀팁까지 모두 알게 되실 거예요. 꿀과 함께 먹으면 보약되는 음식 첫 번째는 천연 항생제 꿀 마늘입니다. 마늘은 타임지가 선정한 세계 10대 슈퍼푸드 중 하나로 약해진 내 몸의 면역력을 끌어올리는데 아주 탁월한 효과가 있는데요. 바로 마늘 속 핵심 성분인 알리신 덕분이죠. 알싸한 맛이 특징이니 알리신 성분은 항균 작용이 뛰어나 병균이 몸속에 침투하는 것을 막아주는데요. 살균력 또한 아주 강력해서 염증을 유발하는 대장균이나 곰팡이균 등 유해균 제거에도 큰 도움을 준다고 합니다. 게다가 마늘은 미국 국립암연구소가 항암식품 1위로 선정할 만큼 간암, 폐암, 대장암 등 각종 암 발생을 억제하는 데도 상당한 효과가 있다고 하는데요. 이렇게 몸에 좋은 마늘은 그 효능만 따져본다면 양껏 먹고 싶지만 특유의 알싸함 때문에 많이 먹기가 어려운 게 사실이잖아요. 아무거나 잘 드시는 저희 아빠도 마늘은 먹기 어렵다고 하시는데요. 그런데 바로 이때 마늘에 꿀을 곁들이게 되면 그 맛의 마법이 일어납니다. 바로 꿀의 달콤함이 마늘의 알싸함을 잡아줄 뿐 아니라 입과 위에 부담을 없애줘서 꾸준히 먹을 수 있기 때문이죠. 그럼 꿀마늘의 마법이 단지 맛과 향에서 일어나는 걸까요? 물론 아닙니다. 꿀마늘이 진짜 가치 있는 이유는 따로 있는데요. 바로 꿀 속 티아민 성분과 마늘 속 알리신 성분이 만나는 순간 강력한 피로 회복 성분인 알리티아민 다시 태어나기 때문입니다. 이 두 성분은 단독으로 쓰여도 훌륭하지만 티아민 알리신이 섞이게 되면 그 시너지가 폭발하게 되는데요. 체내 흡수율이 무려 최대 20배까지 올라가기 때문이죠. 알리티아민 들어보니 뭔가 좋은 성분 같긴 한데 정확히 뭐지? 라며 궁금하신 분들 계시죠? 그럼 혹시 종합 영양제 중에 이온기 회복이 얼마나 좋은지 어렴풋하게나마 짐작이 가실 것 같은데요. 그뿐만이 아닙니다. 알리티아민은 여기서 끝이 아닌데요. 아마 병원에 갔다가 혹은 TV 속에서 한 번쯤 마늘 주사라고 들어보신 적 있으실 거예요. 마늘 주사는 특히 힘을 많이 쓰는 운동선수나 살인적인 스케줄로 바쁜 연예인들도 아주 자주 찾을 만큼 효과가 뛰어나다고 하는데요. 바로 프루설티아민이라는 마늘 주사 속 핵심 성분이 앞서 설명드린 알리티아민의 생체 이용률을 높인 형태라고 합니다. 그런데 놀랍게도 값비싼 영양제나 주사에 돈 쓸 필요 없이 알리티아민이 듬뿍 담긴 음식을 내 손으로 간단하게 만들어 먹을 수 있다고 하는데요. 그 주인공이 바로 꿀마늘입니다. 무엇보다 꿀마늘이 좋은 건 구하기 쉽고 만들기도 간편하다는 거죠. 꿀마늘 만들기 준비물은 껍질을 깐 마늘과 꿀, 그리고 소독한 밀폐용기, 이렇게 3가지면 되는데요. 자, 그럼 바로 만들어 볼까요? 첫째, 깐 마늘을 깨끗한 물에 씻어서 체에 받친 다음 물기를 쫙 빼주세요. 둘째, 마늘을 찜기에 넣고 뚜껑을 닫아 10분간 쪄주시면 되는데요. 마늘을 한번 찌게 되면 마늘 특유의 매운맛이 줄어들어 먹기 편할 뿐 아니라 위장의 부담까지 덜어주는 장점이 있습니다. 자, 마늘을 10분간 쪄주셨다면 불을 끄고 이제 5분간 뜸을 들여주세요. 그 다음 마늘을 꺼내 키친타월 위에 올려 안김시킨 후 수분을 제거합니다. 그리고 마지막 5째, 완전히 건조된 밀폐용기에 마늘을 넣은 다음이 마늘이 잠길 정도로 꿀을 넣어주시기만 하면 끝입니다. 이렇게 만든 꿀 마늘은 일주일 정도가 지나면 숙성이 되기 때문에 더욱 맛있게 즐길 수 있는데요. 마늘 사이즈에 따라서 좀 다를 순 있지만 성인 기준으로 하루 5쪽 내외로 드시면 되고요.
마늘을 다 드시고 남은 꿀은 요리하실 때 쓰셔도 좋고 꿀차로 드시면 극한 풍미까지 느끼실 수 있을 거예요. 다만 당뇨가 있거나 평소에 술을 자주 드시는 분은 지속적인 꿀마늘 섭취로 인해 혈압이나 혈당이 오를 수도 있으니까요. 이 점 주의해 주시면 좋을 것 같습니다. 그런데 혹시 쌀쌀해지는 요즘 기침 감기가 걱정되시는 분 계신가요? 꿀과 함께 먹으면 보약되는 음식 두 번째는 밭의 인삼으로 만든 묵꿀즙입니다. 아침 저녁 일교차가 커지고 찬바람이 불기 시작하면 덩달아 기승을 부리는 게 하나 있죠. 바로 기침 감기와 가래입니다. 특히나 찐득한 가래는 기관지를 답답하게 만들어 숨쉬기가 여간 고통스러운 게 아닌데요. 그럴 기미가 보일 땐 물 한번 드셔보시길 강력 추천드립니다. 바로 무의 독특한 매운맛을 담당하는 시니그린이라는 성분 때문인데요. 이 시니그린은 혀에는 좀 매울지 몰라도 기관지 건강만큼은 확실하게 챙겨준다고 합니다. 몸속에 들어간 시니그린 성분이 기관지 점막을 자극해 점액 분비를 활성화시키고 점막 표면에 딱 들러붙어있던 가래를 묽게 만들기 때문이죠. 두 가지 효과를 누립니다. 첫 번째는 아무래도 가래가 묽어지고 쉽게 뱉어낼 수 있어서 호흡이 편해지는 거고요. 두 번째는 기관지 속 세균을 없애줘서 기침이 잦아든다는 겁니다. 각종 질환이나 특히 코로나 후유증으로 마른 기침 때문에 고생한 적이 있으시다면 기침 없이 편히 자는 게 얼마나 소중한 일인지 공감하실 텐데요. 그런데 이때 무채에 꿀을 넣어 만든 묵꿀즙을 며칠만 먹으면 신기할 정도로 기침이 잦아들고 지쳐있던 기관지마저 살아나는데요. 특히나 무가 목의 통증을 완화하고 해열 작용을 해줄 때 꿀은 강력한 항염 작용으로 기침을 유발하는 박테리아 균을 제거하고 폐염증이 생기는 걸 막아줘 무와 환상의 궁합을 자랑합니다. 그냥 감기약 사 먹으면 끝 아니야 라고 생각하실 수도 있지만 감기약에 들어있는 항히스타민 성분 등은 간혹 졸음을 비롯한 부작용이 유발될 수 있어 아무래도 자주 복용하기에 부담스러운 게 사실이죠. 그뿐만 아닙니다. 약은 이미 증상이 발생한 다음 사후 대처 밖에 할 수 없지만 묵꿀즙은 기침과 가래를 사전에 막아주는 역할까지 하니까요. 기관지 건강 묵껍질에는 바로 이 묵꿀즙 따뜻한 물에 한 티스푼씩 타서 드시거나 묵꿀즙 자체를 한 티스푼씩 떠서 드셔도 되는데요. 이때 횟수는 하루 최대 3번 정도가 적당합니다. 그런데 나는 기침 가래도 걱정되지만 몸이 냉하다거나 오래된 염증 때문에 고민된다는 분 계신가요? 꿀과 함께 먹으면 보약되는 음식 세 번째는 허니 진저 라떼입니다. 진저 라떼는 바로 생강을 뜻하는 진저와 이탈리아어로 우유를 뜻하는 라떼 그리고 계피와 꿀을 섞어 만든 음료인데 생강 골차는 들어봤어도 진저 라떼는 처음인데라는 분들 계실 텐데요. 맞아요. 진저 라떼는 사실 올해 초 MBC 한 프로그램에서 소개된 후 점점 입소문이 나기 시작하더니 요즘은 이 진저 라떼를 파는 카페들도 속속 늘어나고 있다고 하는데요. 대체 왜 이렇게 인기가 많아지고 있는 걸까요? 그 비결은 바로 풍부한 영양과 고소한 맛을 동시에 누릴 수 있기 때문이라고 합니다. 무엇보다 생강과 계피는 모두 따뜻한 성질을 지니고 있어 우리 몸의 혈액순환을 촉진하는데 특히 생강은 위장과 폐, 기관지 등 몸의 위쪽을 개피는 다리와 몸의 아래쪽 관절을 따뜻하게 하는 효과가 있죠. 꿀과 우유의 궁합도 무시할 수 없는데요. 우유 속에 풍부한 칼슘과 트립토판 성분과 꿀이 만나게 되면 체내 흡수율이 높아져 골다공증 예방과 더불어 불면증 해소에도 큰 도움을 주는데요. 여기서 끝이 아닙니다. 항산화 물질이 가득한 계피와 꿀이 만나게 되면 지긋지긋한 관절염 완화에도 시너지 효과가 크다고 합니다. 실제로 덴마크 코펜하겐 대학교에서 관절염 환자 200명을 대상으로 진행한 실험 결과에 따르면요. 매일 아침 공복에 꿀과 계피가루를 섞어 먹게 한 결과 단 일주일 만에 실험에 참가한 200명 중 73명의 통증이 개선되었고 한 달이 지나자 환자들 거의 대부분의 관절염이 호전되었다고 하는데요. 무엇보다 예전에는 가볍게 걷거나 움직이는 것조차 힘들었던 사람들마저 통증이 완화되더라도 밝혔습니다. 오늘 소개해드린 음식들은 꾸준히 드시기만 해도 몸 좋아지시는 걸 확실히 느끼실 수 있을 거예요. 내용이 도움되셨다면 구독과 좋아요, 알림 설정과 함께 주변의 소중한 분들께도 영상을 공유해주세요. 고정 댓글을 보시면 추천드리는 꿀을 확인하실 수 있습니다. 그럼 다음번에도 유익한 건강 정보로 찾아올게요. 오늘도 건강하고 행복한 하루 보내세요. 고정 댓글 꼭 확인하세요.